이표 아니 이번에 그 국내에서야? 아니 중국에. 아 중국. 그래서 중국에 날림문서 이야기 나오니. 야 중국 중국이라고 무조건 날림문서가 아니고. 맞아요. 우리도 마찬가지야. 우리도 뭐. 맞습니다. 그게 맞아요. 천금 들려가 빼먹고 오이지 뭐. 맞습니다. 지금 없네. 얼마 전에는 얼마 정도 끝나고 나면 에휴 오셨네. 아 많이 반갑네. 감사합니다. 잘 먹겠습니다. 이거 그래 아, 이제 에어컨이요. 예. 네? 에어컨. 에어컨 청소하고 있습니다. 아, 청소. 예예. 아, 여기는 그 3년은 5년은 모르겠다. 5년 하는 것도 있어. 그건 뭐 돈이 할 일이 뭐예요? 뭐 무슨 옮겨가면 그럼 끝나보기 무슨 일이노? 옮기러 가면 이거 병원에 그 임대차 계약서 서가 12일 된거 아이가? 그래, 뭐 이거 하는 거야. 얇게 하고 있다. 분담도 손 안 하고, 분담도 손 안 하고. 그, 제가 영장이 전화 가지고 못 나더라고. 이거는
계속 내 자신을 가부누었지. 이제 이런 내 모습 나죠